안녕, 이브레이상의 이브레이요. 오늘은 반짝반짝 캐치티니핑 미니 장난감으로 상황극을 해볼 거예요. 잠깐 구독, 좋아요 꾹꾹. 오, 시작한다. 팝콘 가져오자. 하하하, 진짜 웃긴다. 우리가 여태껏 보성숲에서 평화롭게 사는 동안 이런 일들이 있었구나. 좋아, 진짜 재밌어. 야. 근데 하츄핑과 이발핑이 안 보이네요. 까꿍 등장. 올 때가 되지 않았었죠? 그러게, 왜 안 나오지? 택배 왔어요, 해피. 야, 왔다. 가자. 이쪽이지. 야, 자, 별거 아니야, 해피. 난 이제 갈게, 해피. 그래, 잘 가. 안녕히 계세요, 여러분. 우와, 생각했던 것보다 엄청 많이 주문했네, 하츄핑. 나는 적당히 주문했는데 이게 맞나, 하츄? 이상하다. 이거 분명히 우리 것 맞는데, 하츄? 그래? 근데 저 노란 박스는 뭐야? 그건 보면 알아, 하츄. 엥? 진짜 재밌었어. 좋아. 그러게 믿어. 우왕, 좋겠다. 우리도 보고 싶어. 안 돼. 이거 다 옮겨야 해, 하츄. 유벨핑, 어서 힘을 내자고, 하츄. 그래, 가자. 근데 저 노란 박스는 어떻게 옮기지? 유벨을 부르자. 유벨. 왜? 저 대왕이 노란 박스 좀 옮겨줄래? 응, 그래. 그거야 쉽지. 근데 뭐가 이렇게 많아? 와, 무거워. 뭐야? 으짜, 이 정도면 꽤 무게가 많이 나가는데? 그럼 난 간다. 뿅. 우와, 이건 뭐지? 신기하다. 오샤, 궁금한데 우리가 한번 까보자, 방글. 이거 하츄핑 거 같은데 믿어. 뭐 어때? 안 돼, 토닥. 아야핑, 좀 말려봐. 아야, 듣고 싶다. 얘들아, 진정해, 토닥. 일단 듣고 보자. 얘들아, 안 돼. 토닥핑, 그래도 애들이 하는 거 보면 위험해 보이진 않은 것 같아. 좋아. 그래, 토닥. 그럼 해보자. 꼭 말리다가 같이 나서가지고. 아니게 아니지. 과연 뭐가 들었을까요? 과연 뭘까? 우와! 냉장고 없었는데 잘 됐다, 방글. 여기 봐봐, 믿어. 정수기에 컵을 넣으면 맛있는 캔디가 나온대, 믿어. 재밌겠다. 캔디 냉장고? 뭔진 몰라도 재밌어 보여, 방글. 어서 열자. 이거 봐. 조아핑이랑 하츄핑이 그려진 주스와 우유도 있다고, 방글. 그럼 열어보자. 좋아. 왜 안 열리지? 이걸 빼야지, 믿어. 슉. 오늘은 미더핑이 더 똑똑해 보이는데. 뭐야. 우와, 캔디다. 야호. 여러분, 실제로 팔 때에는 미니 비닐봉지로 이 캔디들이 포장되어 있을 거예요. 슉. 이번엔 진짜로. 우와, 이거 봐봐. 근데 이것도 열리나? 손 아파, 방글. 이건 뭐지? 좋아? 서랍인가봐. 잘 안 되는데. 슉, 활살해야겠다. 우와, 서랍도 있어. 이거 열리나? 내 손. 아파. 다시 상극으로. 우와, 우유야. 하츄핑 우유. 방글. 내 것도 있어. 좋아. 미네랄 워터? 뭔진 모르겠지만 신기하다. 좋아. 들어가. 근데 컵이 어딨지? 슉짠. 찾았다. 컵을 여기다 놓고 이걸 누르면, 우와! 신기하다, 방글. 하나 더. 왜 안 나오는 거지? 일단, 우와, 보랏빛인가? 아니, 핑크 같은데. 좋아. 일단 먹어보자. 잠깐. 딸기 맛이야, 방글. 휴, 드디어 다 옮겼다. 이거 맞나? 한 바구니에는 젤리, 또 하나는 음료수, 그 다음에 과일, 그 다음에 6가지 색상의 빵 세트, 그리고 그릇까지 모두 다 왔어. 다행이야, 하츄. 근데 요즘에 날씨가 더워진 것 같아, 믿어. 여기 들어가자. 우와, 미더핑 잠깐. 우와, 만나낭. 웜에 이건 무엇이요, 만낭? 이건 혹시 냉장고 아니요? 드디어 지의 꿈이 이루어졌어요.
요리를 할 때는 음식들을 저장해 놓을 냉장고가 필수라고요. 오메, 이거 다치는 건가요, 만랑? 저기 만나핑 잠깐만. 이건 다치는 거겠죠? 으아, 잠깐만! 오메, 미어핑 목소리가 왜 나와요? 이건 미어핑 냉장고인가요? 하츄핑 냉장고인 줄 알았는데. 띠로린. 지는 이만 가볼게요. 락사핑이 지를 찾고 있어요. 그럼 안녕히 계세요, 여러분. 만나핑 거기서. 냉장고 서랍장 살인범아. 거기서지 못해. 지는 이만 가볼게요. 잡았다. 일로 와. 야, 우당탕. 아우, 추워. 저기 유벨, 아직 하츄핑 유벨핑 안 봤지? 아니, 이미 봤는데. 뭐? 이 유벨핑 도안, 난 이만 가볼게. 쌩. 가지마. 미더핑. 하츄핑, 난 이만 가볼게. 쌩. 미더핑, 거기서. 넌 하루라도 말썽을 안 피우면 입안에 가시가 돋냐? 아쭈! 으아! 우당탕. 잘못됐어. 여러분, 사실 이 서랍장 고장난 게 아니고 다시 끼우면 돼요. 잠시쯤. 그럼 나도 갈게. 안녕. 클립 영상. 미더핑 이 녀석, 하루라도 말썽을 안 피우면 가시가 돋아. 아휴, 그래도 정리는 해야지, 하쭈. 나도 도와줄게. 그래. 이왕이면 이쪽도 넣을 수 있었으면 좋았을 텐데 이렇게 칸이 한 칸밖에 없어서 조금 아쉽다, 하쭈. 다음엔 더 큰 냉장고를 사고 싶어, 하쭈. 그래, 꼭 이루어지길 바랄게. 먼저 정리부터. 일단 작은 과일부터 넣자, 하쭈. 체리, 사과, 복숭아 3개, 감 2개, 오렌지, 대왕 귤, 바나나. 오잉, 뭐야 이건? 껍질 까져서 먹기 좋겠네, 하쭈. 이거는 안에 넣자. 슉, 토마토도 넣고. 복숭아가 하나 더 있네, 하쭈. 시금치도 내가 싫어하는 미더핑? 아니야, 조용히 있을게. 남은 것도 다 털어 넣자고, 하쭈. 들어가라. 앞으로 식량 걱정 문제 없겠네, 하쭈. 잠깐만. 끼었어. 시금치는 좀 더 이렇게 넣자고, 하쭈. 넣어. 맨 위에는 내가 가장 좋아하는 음식들을 넣어줄 거야, 하쭈. 먼저 딸기 허니 브레드와 다음은 딸기 아트 파이. 다음은 내가 정말 좋아하고 소중히 여기는 이름하여 벚꽃 딸기잼 파이. 너무 행복해, 하쭈. 다음은 짜자잔, 딸기 생크림 케이크. 이것도 넣자, 하쭈. 다음은 딸기 더블 생크림 뚱카롱. 저기 초코컵 케이크도 넣어주면 안 될까, 믿어. 짜잔. 우와, 제법 음식이 꽉 찼다면 아이스크림도 빠질 수 없겠지, 하쭈. 응. 이게 다 아이스크림이야? 근데 냉장고가 엄청 많이 작아서 이렇게나 더 많이 넣어야 하잖아, 하쭈. 이걸 언제 다 넣어? 오늘 영상 재밌게 보셨다면 구독, 좋아요 꾹꾹. 안녕.